하셔도 되겠죠? 네, 한 말씀. 네. 우리 차원식 후보님께서 우리 여기에 많은 국민들이 모인 상태, 네, 열혈같은 말씀 한마디 하시겠습니다. 차원식 후보님 마이크 드리겠습니다. 존경한 저희가 먼저 와 있었거든요. 안녕하십니까. 님 계양구갑 후보로 출마한 기호 2번 최원식입니다. 인사드리겠습니다. 존경하는 계양구 구민 여러분 안녕하십니까. 저 최원식 이번 선거에 대해서 잠시 말씀드리겠습니다. 이번 총선은 민주주의와 이재명 유일 정당 간의 싸움입니다. 이번 총선은 민주주의와 이재명 전체주의와의 싸움입니다. 이번 계양구 정체를 방관하고 계양 발전을 가로막는 무능하고 부패한 더불어민주당을 심판하는 선거입니다. 저와 원희룡은 준비되어 있습니다. 있습니다. 바꿀 수 있습니다. 바꾸겠습니다. 계양 사람만 빼고 계양 가물 국회의원 계양 전체를 확 바꾸겠습니다. 감사합니다. 됩니다. 여기서는 제가 하는 대로 해보십시오. 여러분, 인천의 원희룡입니다. 원희룡! 여러분, 인천의 최원식입니다. 최원식! 여러분 안녕하십니까? 여러분 안녕하셨어요? 저희가 또 왔습니다. 청소씨를 두 번째 봅니다. 반갑습니다. 여러분, 전국의 대한민국의 눈이 이곳에 집중되어 있습니다. 대한민국의 눈이 계양에 집중되어 있습니다. 왜 그렇습니까? 계양에서의 승부가 대한민국에서의 승부이기 때문입니다. 여러분, 이걸 근데 승부라고 말할 수 있을지 모르겠습니다. 여러분, 이게 승부가 되는 겁니까? 범죄자를 정치에서 치워버리겠다는 사람과 자기 감옥 안 가기 위해서 당선되겠다는 사람과 이게 승부가 되는 겁니까? 여러분 투표장에 나가주시기만 하면 됩니다. 투표장에만 나가주십시오. 나가서 국민만 보고 찍어주십시오. 그럼 우리가 이깁니다. 여러분 최근에 보도 보고 좀 불안하고 그러세요? 불안해하지 마십시오. 우리가 이깁니다. 저를 믿으십시오. 여러분, 우리 국민의힘이 그리고 우리 정부가 여러분의 마음에 쏙 들지 않는 부분이 많이 있다는 걸 압니다. 그렇지만
여러분, 우리는 바뀌었습니다. 우리는 여러분이 지적해 주시면 그걸 바로바로 반응해서 반성하고 보완하는 유연성 있는 정당이고 여러분의 눈높이만 바라보는 정당입니다. 여러분, 정부나 우리 국민의힘이 부족한 게 있으면 저나 원희룡 후보나 최원식 후보에게 얘기해 주십시오. 우리는 여러분이 원하시면 원하시는 대로 바꿉니다. 여러분, 저희가 부족한 점이 있을 수 있습니다. 저 90일밖에 안 됐지 않았습니까? 부족한 점 있으면 제가 고칠 겁니다. 여러분, 제가 어떻게 살아왔는지 보셨죠? 저는 눈치 안 보고 고칩니다. 그러니 우리가 좀 부족한 게 있다고 해서 여러분은 선량한 시민이고 법을 지키면서 사는 사람들 아닙니까? 여러분처럼 법을 지키면서 사는 선량한 사람들이 범죄자들에게 지배받아서 되겠습니까? 여러분, 우리가 이겨야 합니다. 그리고 이길 수 있습니다. 여러분, 저는 국민들께 저희를 지켜달라고 말하지 않을 겁니다. 저희가 국민을 지킬 겁니다. 그러기 위해서 우리가 그럴 수 있도록 저희를 선택해 주십시오. 여러분, 이번 선거 저희가 정치개혁과 민생개혁을 약속했습니다. 그 약속을 저희는 반드시 지킬 거라는 말씀을 드립니다. 그 약속의 전제로서 2조 심판 반드시 해야 합니다. 여러분, 범죄자들을 심판하지 않으면 민생이고 정치개혁이고 없습니다. 그렇기 때문에 범죄자 심판, 2조 심판은 민생개혁이고 정치개혁인 것입니다. 여러분, 제가 다른 곳에서는 주로 제 연설을 많이 했습니다. 그러나 여기서는 대한민국 국민들이 모두 보시는 가운데 우리 원희룡 후보의 포부를 먼저 들어봐야겠습니다. 여러분, 제가 말씀드릴 것은 25년 동안 소리 안 치면 들립니다. 25년 동안 멈춘 개항 발전, 이번에 개항은 반드시 바뀝니다. 상대 후보 이재명은 2년 전에 했던 선거 공약 이번에 현수막만 새 걸로 바꿨어요. 국민들이 정치하는 놈들이라 그러더라고요. 그놈이 그놈이지 너도 그놈 아니냐. 저는 분명히 얘기합니다. 저는 그놈과 다릅니다. 제가 공약을 하니까 전부 그 자리에다가 더 반짝거리는 현수막을 똑같이 다 걸었어요. 저는 말로만 하는 정치가 아니라 실천으로 정치합니다. 그래서
제가 여러분들에게 한 가지 오늘 분명히 말씀드리겠습니다. 이재명은 죽었다 깨어나도 쓸 수 없는 정치 슬로건. 저 원희룡은 무엇보다도 정직하게 하겠습니다. 이재명 후보 듣고 있습니까? 듣고 있다면 따라해 보십시오. 정직하게 하겠습니다. 따라해 보십시오. 그래서 원희룡의 정치는 정직하게 하는 정치. 즉 저는 개항에 정직한 정치를 심어서 큰 나무로 키울 것입니다. 그렇다고 제가 한동훈 전체 선대위원장님과 함께 공동 선대위원장 맡고 있는데 제가 개항만 정직하게 하자고 할 수는 없잖아요. 그래서 수도권 서민들, 청년들, 출퇴근 직장인들 모두가 도움을 받을 수 있는 수도권 원패스 제가 책임지고 추진하겠습니다. 갑자기 총선 되니까 25만 원씩 준다고요? 우리는 그 돈으로 대중교통을 이용하는 진짜 서민들에게 평생 혜택을 드리겠습니다. 왜냐? 서울시는 이미 하고 있습니다. 근데 서울 시민들이 인천과 경기도로 오는 것보다는 인천 시민과 경기도민들이 서울로 가면서 길에다 쓰고 있는 돈이 몇 배나 많습니다. 그렇지 않습니까? 그래서 원패스가 필요한 것은 서울 시민보다도 인천 시민과 경기도민이 더 필요한데 이거 원희룡이 앞장서서 한동훈 위원장과 함께 국민의 힘이 하겠습니다. 이거는 서민들의 부담을 덜어줘서 고물가 고무금리 시대에 부담을 덜어주니까 좋고요. 대중교통을 더 많이 이용시키니까 여기에 일자리들이 많이 늘어나서 좋고요. 무엇보다도 우리가 7억 톤이라는 이산화탄소를 1년에 배출을 하고 있는데 이거 앞으로 40% 줄여야 돼요. 그거 줄이려면 포스코, 삼성전자, LG, SK 전부 수조원씩 들여가지고 그 탄소 줄이는 시설을 해야 되는데 그 돈의 일부를 가지고 하면서 탄소 줄이는 비용을 줄일 수 있기 때문에 여러분 돈은 이렇게 쓰는 겁니다. 원희룡 믿습니다. 경제도 모르고 기후변화 탄소 감축도 모르고 일자리 창출도 모르고 25만 원씩 그냥 뿌리면 그 물가 고스란히 올라서 저는 그 속셈을 압니다. 돈은 뿌려서 표는 받고 그 다음 물가가 오르니까 대통령 탄핵하고 두 개를 다 하자는 건데 그런 것을 정책이라고 하면 안 됩니다. 그렇죠? 그래서 엉터리 정책 그냥 때만 되면 국민 세금 가지고 자기가 선심스러운 것처럼 하는 그런 사기꾼 선동 정치 몰아내고 국가 경제 우리 지구 환경 그리고 서민들의 주머니를 살리는 진정한 원패스 정책 우리 모두 이것을 이뤄냅시다. 원패스는 원희룡 패스가 아니라
한동훈 패스, 한 패스가 될 겁니다. 이에 대해서 말씀드리겠습니다. 여러분, 저와 원희룡이 원 패스로 뭉쳤습니다. 여러분, 돈은 이렇게 써야 하고 권력도 이렇게 써야 하는 겁니다. 여러분, 우리는 돈도 권력도 모두 시민을 위해 썼습니다. 자, 여러분, 최원식 후보의 말씀을 들어보겠습니다. 안녕하세요. 저도 원식입니다. 제가 계양갑에서 선거운동을 하면은 많은 어르신들이 저한테 부탁하는 말이 너무 오랫동안 민주당이 해왔는데 바뀐 게 없다. 이제는 기회다. 바꿔달라. 그리고 제 상대 후보 얘기는 안 하시고 제발 이재명 후보를 좀 꺾어달라고 신신당부하십니다. 저는 이곳에서 태어나서 여러분들의 성원에 의해서 국회의원도 한 번 했습니다. 오늘 나와보니까 저를 많이 도와주신 선후배 여러분들이 많이 나왔습니다. 그런데 많은 분들이 제가 이재명을 같이 하지 않고 왜 원희룡과 같이 했냐를 묻습니다. 다 아시다시피 이재명은 제 사법연수원 동기고 여기 원희룡 후보는 제 대학 1년 후배입니다. 그런데 이재명 후보 측에서 대선 때 저한테 같이 하자는 연락이 왔는데 제가 대장동 사건 터지는 거 보면서 거부했습니다. 또 그 다음에 이번에 자기 민주당을 진짜 유일 정당화하는 거 보면서 야, 이거는 민주주의까지 위협하는 거라 진짜 제가 같이 할 수는 없다라고 절실하게 느꼈습니다. 원희룡 후보가 대학 때부터 지켜왔지만은 뛰어난 수재죠. 서울법대주에서 수석할 정도로 수재인데 그걸 떠나서 대학 때부터 알았던 원희룡은 진짜 인격적으로 또박또박하고 훌륭한 인격성을 가지고 있어서 제가 항상 어려워하는 그런 친구였습니다. 그런데 이제 이 친구가 저한테 와서 도와달라라고 해서 제가 살짝 고민을 했습니다. 저는 어떤 생각을 했냐면은 여기 계신 계양을 사랑하는 어르신들 그리고 계양의 후배들이 나중에 저한테 물을 것입니다. 최원식도 그 순간 어떤 선택을 했냐? 나중에 계양을 사랑하는 입장에서 어떤 선택을 했냐고 물을 것이 가장 두려웠습니다. 제가 어떻게 계양의 자존심을 어지럽게 만들고 계양의 자부심을 짓밟는 범죄 혐의를 받고 재판정을 오가는 그 사람한테 손잡고 일을 할 수 있겠습니까? 도저히 할 수 없습니다. 그렇기 때문에 자신있게 원희룡과 일을 하기로 마음을 굳혔습니다. 그리고 나섰습니다. 그리고 제가 원희룡 후보한테 딱 하나 부탁했습니다. 너의 경험과 실력을 그동안 침체된 쇠락된 계양 발전을 위해서 쏟아라. 나는 이 지역을 좀 알고 있으니까 힘을 합쳐서 새로운 계양의 새 시대를 만들어 나가는데 네가 앞장서고 나도 같이 하자. 이렇게 같이 하기로 했습니다. 저희 최원식과 원희룡은 준비되어 있습니다. 할 수 있습니다. 하겠습니다. 바꿀 수 있습니다. 바꾸겠습니다. 원희룡은 진짜 한다. 계양의 최원식과 원희룡과 최원식 너무나 완벽한 한 팀 아닙니까? 너무나 완벽한 한 팀 아닙니까? 여러분 4월 10일 날 밤에 원희룡과 최원식이 당선되는 그 소식이 화면으로 떠올리는 장면을 저는 생각해 봅니다. 여러분 너무 멋진 일이 아닙니까? 그리고 그게 단순히 국회의원 한두 석의 문제입니까? 대한민국 정치가 바뀌는 것이고 대한민국이 깨끗해지는 겁니다. 한동훈 화이팅!
오늘도 왜 도대체 저 범죄자 연대를 심판해야 되는지를 이 오기 전까지 굉장히 구구절절 설명했습니다. 여러분은 모두 법을 지키는 선량한 시민들입니다. 여러분 주위를 둘러보세요. 이재명 대표나 조국같이 그렇게 범죄 혐의 주렁주렁 달고 다니는 사람이 주변에 있습니까? 있을 것 같아요? 아는 사람 중에 그런 사람 있으세요? 그런데 왜 저 사람들은 굳이 저런 사람들만 모여서 여러분과 같은 선량하고 법 지키는 사람들을 지배하려 드는 겁니까? 같이 가려고. 그런데 우리가 정신 차리고 우리가 제대로 행동하지 않으면 정말 그런 일이 일어날 수 있습니다. 그리고 200석 해서 정말 대한민국의 헌법에서 자유자를 빼서 자유민주주의 체제를 변화시킬 겁니다. 그걸 공공연히 말하고 있지 않습니까? 문재인 정부 당시에 그걸 이미 한번 시도하지 않았습니까? 여러분 우리가 정신 차리고 우리가 할 일을 해서 앞장서면 그건 당연히 막을 수 있습니다. 막을 수 있습니다. 믿으십시오. 우리가 이깁니다. 그 이기는 출발이 바로 이곳 원희룡과 최원식의 개항이 될 겁니다. 고맙습니다. 여러분 원희룡의 선거가 결국 이 전국의 선거를 축약해서 보여주는 겁니다. 지금 원희룡은 승리하고 있습니다. 우리가 더 정신 차리고 반성할 것 반성하고 더 낮은 자세로 여러분이 공복이 되겠습니다. 우리는 정치인을 위해서 국민이 울어달라고 말하지 않습니다. 우리는 국민을 위해서 오는 정치를 할 겁니다. 여기서 우리의 정치가 인천의 승리를 바탕으로 수도권과 서울을 뒤덮을 것이고 대한민국을 뒤덮을 겁니다. 여러분 시작한 지 이틀 됐습니다. 지금부터 시작입니다. 지금부터 공기가 바뀌고 있는 걸 느끼지 못하시겠습니까? 기죽지 말고 밖으로 나가서 한 분씩만 설득하십시오. 그러면 우리가 반드시 이깁니다. 투표장에 가셔서 국민만 보고 찍으십시오. 고맙습니다.